Here we go. Oh yeah！準備出發咧！看這天灰灰，看這地荒荒，俺个路到底在何方？有麼人來指引，分俺歡喜，分俺希望。𠊎愛呼哈，呼哈呼哈哈。先分佢做船長，來帶領俺去天堂。你講个話像太陽，係俺个先知，俺个理想。𠊎愛呼哈，呼哈呼哈哈。買船票，去船廠，一家人一張床，愛忍耐，愛等待，因為俺相信你係榜樣。𠊎愛呼哈，呼哈呼哈哈。家好，𠊎係劉小怡。往擺人講到客家文化吼，總係講當多像麼个禮貌啦、腳頭這兜東西吼。𠊎試著無麼現實，因為這麼到臺灣這个社會吼，當多客家人毋係總下做農个啦吼，所以𠊎毋係講做農个社會毋好，係講現實面來講吼，客家文化毋單淨係這兜東西，所以𠊎愛唱一條歌曲，安到《來通天》哦。通天這兩隻字吼，有一个另外一个含義，就係講佢代表个麼个現代化哦。𠊎等客家文化自從以前到這滿吼，當少就同个現代這兩隻字吼畫上等號，所以𠊎唱這條歌呢，《來通天》，毋單淨係講一个細阿吼，尋到喜歡个事情當快樂。另外一隻意思就係講，𠊎等希望𠊎等个客家歌曲使得通天、有天、現代化，所以同大家來介紹這條《來通天》。當久當久以前，有一个細阿倈，佢生到規面烏沓沓，實在異奇怪。人講伯公个面像像這樣，不經念從無月光，從來毋講半句話，規面就像會呆。也毋係講到細時，做麼个降一个還起來，遽遽走去降廟，看到神明就暗暗拜，神明講：「Trust me, I can do it。」我把你的線拿來。快速將電線拔到這去通電，它就會跳起來。耶，像靈鑽入水中，耶，像寶馬走到風中，耶，像寶馬安安快樂，像神仙。Come on，來通電，來通天來通天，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 通天，來通天，來通天，來通天。曉細妹，曉細妹。𠊎舊年看到隔壁先生个妹，佢正高中畢業，看愛對台北。一世人到大從來毋會接，想到咕咕咚咚，嘛叫讀書。𠊎同佢講，這下壞人已多，若細義當多騙人个東西。莫毋記得𠊎同你講个事情，兩三百下，清清彩彩，分人騙，騙人騙，曉細妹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 。前日𠊎入去一間hotel room，聽講該位當多該靚个小姐。𠊎看到一個細妹行過來，啊，面上个粉擦就兩三斤，兩條比外衫還有細短褲，當我有以前同𠊎一熟識。細看原來佢个先生个妹，他們一年就去酒廊做公關賺錢。曉細妹，曉細妹，曉細妹，曉細妹。自從𠊎一個人在食頭路，毋知看到幾多細妹當愛錢。雖然𠊎看到這兜細妹，嘛一心講，毋管仰般，𠊎較快能賺錢。嘿，曉細妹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 ，嘿，嘿，曉細妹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 ，嘿，嘿。𠊎寫个第一條客家歌曲係1992年吼，到這滿20年咧。當初想法當簡單，因為𠊎當盡早係在台北音樂界𠊎乜做有一段時間咧。啊，𠊎轉去𠊎故鄉東勢，結果發現在街路上背吼，實在無客話咧。𠊎當時就想講，本來𠊎想講𠊎當懷念東勢客家庄吼，該街路上慢慢仔會做客話該種感覺。結果實在無咧，𠊎想𠊎這個音樂人，𠊎實在做个唯一一件事情，就試看看用客話來寫歌曲。所以該時𠊎就當單純个一件想法，用自家个母語來寫、來唱歌，這係𠊎唯一值得做个事情。啊，就演變到這滿吼，變做一種客語文化，一種文化个運動，這活動乜好。所以𠊎當初𠊎來寫客家歌曲个時，𠊎無受到麼个人个影響。𠊎講實在話，𠊎之前𠊎乜無聽過有別儕寫个客家歌曲，從來毋識聽過。𠊎係當單純个用𠊎自家个母語，啊，過來係用𠊎自家較好搞个風格，用𠊎自家个個性來寫客家歌曲。𠊎希望這兜算係講新寫个這兜客家歌曲，使得分後生人會了解講，恁呢客家歌曲毋單淨係往擺該兜山歌小調啊，恁呢客家歌曲乜有當新个東西吼。所以𠊎前幾張專輯其實做試驗啊，因為之前恁呢客話無人來唱過，𠊎就來試看看哦，客話同搖滾，客話同爵士，同funk，同電音，同拉丁，哦，同punk，這兜無共樣个音樂个風格，轉拿來做試看看。啊，有个分人感覺以後，有个講實在話，乜無一定當好。毋過盡少个這種客語个試驗啦吼。啊，到這滿乜20年咧，算當久咧吼。𠊎乜希望講，這兜試驗慢慢會分大家來接受，這係𠊎唯一希望个事情。時節，煞從湖心來變。𠊎想著，𠊎想著，漂洋過海也無為何兜，San Francisco暗晡夜个路上，就無幾多人行路。𠊎到路邊一間無人个coffee shop裡肚。一個人在昏昏暗暗燈光下，慢慢品嚐jazz music，清冷个空氣中，散發孤單个香味。San Francisco暗晡夜个路上，就無幾多人行路。𠊎到路邊一間無人个coffee shop裡肚。一個人在昏昏暗暗燈光下，慢慢品嚐jazz music，清冷个空氣中，散發孤單个香味。一個田莊細人戇戇，就來到這個鬧熱个城市。𠊎聽講這個地方當多靚細妹同好搞个東西。Ooh baby，莫笑𠊎無錢。吂使今日𠊎唱這兜人，使緊𠊎个緊緊Mercedes。Ooh baby，莫笑𠊎無錢，堵番薯會使得腳做ABC。Check it out，我學大鼻搞洋東西，就大聲一開間大大的disco來唱hip hop的R&B。愛相信萬事今日，來開張大吉。耶耶！愛相信萬事今日，來開張大吉。哎耶！𠊎蹦蹦跳跳鬧鬧熱熱亂打氣泡，該瘋瘋癲癲乒乒乓乓鬧鬧熱笑。哎，你看來過，你這開張你來搞我毋使錢，還送一條鹹菜乾哦。𠊎呢，是愛買麼个東西？人有當多想法經驗，可惜經驗總無時機耶。時間个頭路恁久，𠊎想過一下，頭家時機耶。Ooh baby，莫笑𠊎無錢。吂使今日𠊎唱這兜人，看到麼个總下使得亂放屁。Ooh baby，莫笑𠊎無錢，賰後代無使得呼風喚雨。Hey man，我去拍戲當完人迷，還拍寫真集，連歌也不必知道什麼皮蛋叫做一二三哆來咪。耶！愛相信萬事今日，來開張大吉。嘿耶！開箱彈吉，嘿耶，吼嘿，愛相信萬事如意，開箱彈吉，嘿耶。哦，𠊎蹦蹦跳跳鬧鬧熱熱亂打氣泡，𠊎瘋癲瘋癲瘋瘋癲瘋一笑一笑。哎，楊妹妹18歲，著著靚，我明日來搞開發票分包公帳哦！愛相信萬事如意，來開箱彈吉，耶耶。愛相信萬事如意，來開箱彈吉，耶耶。哇哈哈哈！蹦蹦跳跳鬧鬧熱熱亂打氣泡，𠊎瘋瘋癲癲瘋瘋變變瘋瘋一笑。哎，各位鄉親朋友，大家來了，恭喜發財，大賺錢哦！親愛的，你愛買麼个東西？客家音樂多元化，𠊎試著毋係這滿，差毋多10年前，客家音樂就當多元化咧。啊，這幾年後生一輩做个東西，其實同10年前个人做个東西其實差毋多，吼，還係跈緊人以前行過个這條路，硬行落來。啊，𠊎感覺講，這毋係壞事情，這表示講，𠊎等10年前這兜客家新音樂个這兜創作人，佢等做个當多試驗吼，分大家接受咧。比方講，𠊎等發現講客話佢个音韻來唱歌，尤其是唱blues，吼，比國語唱起來，國語四個音節吼，當硬，客話唱出來較軟，因為佢音節閣較多。也當多客家音樂人就發現這件事情，所以客話唱出來，尤其係歐洲个味道，尤其係該南美洲个味道，這件事情大家都知。啊，因為佢音節多，音節多就表示講佢个音樂上背該个律動音律就較多，所以拿來rap，佢个抑揚頓挫乜會當多。所以其實這當多就係恁樣差毋多10年前就發現過个事情吼。這滿客家音樂个問題，毋係音樂本身个問題啦。𠊎認為講，客家音樂其實在搞个，係在發展个多元化，算係講當成熟了啦吼。這滿問題係推廣个問題啦吼，推廣个問題。客家音樂10年來、20年來，講實在話，聽歌个人還係忒少啦。啊，大部分人對客家音樂个該刻板印象還係停留到山歌、小調調个東西啦吼。做了20年咧，20年前開始都改變咧，過了20年之後，大家還毋知這個改變啊，認為這係𠊎較失敗个地方啦吼。啊，𠊎想歸隻客家人个族群乜應該愛檢討這件事情。做麼个這個族群恁多人無法度接受這兜創新个東西啊？因為這個族群無創新就當簡單走向死亡啦吼。所以這個當簡單个事情啊，希望講，後尾，希望這兜新一代个音樂人使得繼續做落去，無要緊。啊，另外其他無做音樂个人，使得來𢯭手來做一兜推廣个工作，這係𠊎親身看到个事情。該年秋天，涼風輕輕吹散在你面前，黃色的葉飄落一片片。彈指之間，往事變遷，親像係一陣煙。𫣆兩儕个身影不復見。還記得問過你，是否隨我尋風裡，尋一個無人知、無人曉个新天地。笑𠊎無理，多情自古存在一番風雨，只能在異鄉尋慰藉。該年秋天，當中親情再三在你的面前，黃色的葉飄落一片片，嘿嘿嘿嘿耶！彈指之間，往事變遷，緊張的一瞬間。恩兩儕个信仰不復見。還記得問過你，是否隨我尋風地？曾經个無人知、無人曉的新天地。笑𠊎無理，拖延只不存在一番夢裡，只能在異鄉尋慰藉。San Francisco暗晡夜个路上，就無幾多人行路。𠊎到路邊一間無人个coffee shop裡肚，一個人在昏昏暗暗燈光下，慢慢品嚐jazz music，清冷个空氣中散發孤單个香味。當然看到了藍天時，轉來轉去，可能驚到會死。親像天光地球就無一个。我看到這下，講下恁生氣，阿公阿媽總愛笑眯眯，可能這事情無恁呢悲情。做麼个看人吵來吵去，想愛出名做麼來麼去，𠊎懷疑這世上還有好人無？樂做一千里。I want to fight, but we want to see。人生就像一年比10年个歲月中，有煩有喜，做麼个愛看後生人係壞東西？嘿呀咿，共下行出去，感覺到新世紀。They want to fight, just go fight. But we only want to dance, hey! 做麼个看人吵來吵去，想愛出賣樣子哦，搣來搣去。𠊎懷疑這世上還有好个無？老細老百姓本來好心地，做做就樂過一千里。They want to fight, but we want to see。真緊張起，這幾十年个歲月中，有煩有喜，做麼个愛看後生人係壞東西？嘿呀咿，共下行出去，感覺到新世紀。They want to fight, just go fight. But we only want to dance. 𠊎試著小希哈，佢係一個當好个總鋪，親像煮菜共款哈。其實呢，同當多無共款个料理，那裝裝裝裝到有佢特色个風格个音樂。親像早期个夜放客，佢用放克音樂啊，佢還有其他个巴塞隆納該種个，等於講西洋个感覺哈。那帶入𫣆客家个音樂，讓客家音樂行向世界。因為本來總係𫣆客家音樂總係傳統个旋律啊，吼，佢還有佢个旋律啊，當固定嘛，吼，四板、八板等等。啊毋過呢，自從啊，小希啊，佢同个西洋个音樂呐放落來以後呢，分𫣆个客家音樂啊，哇，試著當生趣，當有趣味，還有當活潑性。尤其小希个音樂哈，佢个音樂性當強，佢每一張專輯哈，佢个風格使得完全無共款哦。無像有兜个𫣆个客語个製作人啊，佢唱个歌哈，佢使得以不變應萬變。你剛下聽幾下張專輯，就使得聽著佢个風格。啊毋過小希毋係，佢每一張唱片哈，總係有無共款个風格，還有佢个風格哈，使得衝破頭擺个無共款个風格，等於講係在這市場等哈，使得做一個領頭个地位。三吂搭穿過了幾百年，佢係故鄉山上个細人。和平門景仰个故鄉，就麼个好東西，佢攏放甲當做當大禮。七彩變建的家，是進步的慢，永遠還是留落去。不管我無有麼風雨做，我就尊嚴，恁係臺灣客家人。耶！Let's go, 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 go，在客家，還是不一樣个個性。Let's go, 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 go，在客家，也係在客家个新青年。Let's go, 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 go，在客家，你腳步行萬里。Let's go, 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 go，在客家，有點情緒插天。Let's go, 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 go。𠊎个心肝講緊救，你是个激動，不想留就一萬天。啊，後生人啊，出走流浪到大城市，兩個人就變經濟。生活時代改變，你也不可忘記，不管搬遷到哪位。啊，食到水果甜甜，運動上到鼓勵，嘿，嘿，臺灣客家人。嘿！Let's go, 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 go，在客家，就還是不一樣个個性。Let's go, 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 go，在客家，也係在客家个新青年。Let's go, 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 go，在客家，你腳步行萬里。Let's go, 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 go，在客家，跳燈的腳踏地。Let's go。水果甜甜姊妹花，做武漢獨立，恁美好ABC。電影頻道新語，跑來較好做新規，大家共下拚落去。水果甜甜姊妹花，做武漢獨立，恁美好ABC。電影頻道新語，跑來較好做新規，大家共下拚落去。Let's go，哥哥在客。Let's go，哥哥在客。Let's go，哇哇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 。Let's go，哇哇哇哇，哥哥在客。講到𠊎个故鄉東勢這個地方吼，自從921大地動之後吼，發生當多个變化，感覺這個細地方吼，有越來人越來越少吼，產業越來越細，該種感覺。有兜時乜有感慨吼，這個感慨無乜反映到𠊎做音樂這個部分吼，𠊎係種感覺講，𠊎這代个客人可能係盡尾一代有法度用客話來溝通个這代，所以𠊎講，𠊎這代可能會變末代客啦吼。過下一代可能係曉聽毋曉講，過下一代就可能連聽都毋曉聽咧。這係𠊎時常感覺到異憂心个地方，這係因為𠊎乜想，因為這個原因，正會來做客家音樂。所以𠊎這條歌曲毋係想講哦唱衰客家人哦，其實這係對客家人个一種警告吼。希望講𠊎等這代莫變做正經尋每一代客人，吼，莫變做末代客。麼个樣个理由來說明？這種事係無奈个命運，歲月慢慢累積，年華會老去，也係上天無情个定理。舞台上个準備正開始，大家共樣歡樂个表情，未來可能記起金杯个回憶，𠊎想這乜算過會有意義。末代客个最尾一場戲，不管還有幾多人會知，一聲一句用撇最後个勇氣，看佢面前係風也係戲棚下个掌聲又響起，雖然𠊎知賰無幾多人，共樣打扮舒適，好戲愛開始，𠊎愛帶大家共下天上飛。末代客个最尾一場戲，不管還有幾多人會知，一聲一句用撇最後个勇氣，看佢面前係風也係雨。末代客个最尾一場戲，不管還有幾多人會知，一聲一句用撇最後个勇氣，看佢面前係風也係雨。末代客个最尾一場戲，不管還有幾多人會知，一聲一句用撇最後个勇氣，看佢面前係風也係雨。哦，末代客个最尾一場戲，不管還有幾多人會知，一聲一句用撇最後个勇氣，看佢面前係風也係雨。𠊎愛做撇最後一場戲。